హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు మై ఛానల్. వాట్ ఐ ఈట్ ఇన్ డే 2లో మార్నింగ్ నేను డ్రై ఫ్రూట్స్ అయితే తిన్నాను. ఇంకా బ్రేక్ఫాస్ట్ అయితేనేమో ఎగ్ దోశ, నార్మల్ దోశ, పల్లీ చట్నీతో తిన్నాను. ఇంకా ఆఫ్టర్నూన్ లంచ్కి అయితే వైట్ రైస్ అండ్ ఎండి రొయ్యలు, బీరకాయ నా ఫేవరెట్ కర్రీ, నాకు బాగా ఇష్టమైంది. ఇంక ఈవినింగ్ ఏబీసీ జ్యూస్ అయితే తాగేశాను. ఇంకా డైలీ నా రొటీన్ అదైతే ఏబీసీ జ్యూస్ కన్ఫామ్గా తాగుతాను. ఇంక ఈవినింగ్ 6:30కి అలా అయితే ఫ్రూట్స్ అయితే తిన్నాను, అదే కమలాకాయలు. ఇంకా నైట్ డిన్నర్కి వచ్చేసి చపాతీ అండ్ ఎగ్ పొరుటు వేసుకొని ఒక 2 చపాతీలు అయితే తిన్నాను. బాయ్ బాయ్.